অখন sylhetview24.com-র সৌজন্যে জানানি অর মে মাসর 21 তারিখ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনায় মানুষ মরতেউ আছইন। গেছে কাইল করোনায় জান কাটছে আরো একজনর। পয়লা থাকি অখন পর্যন্ত ই বেমারে সিলেট বিভাগো মারা গেছইন 385 জন। এর লগে নয়া বেমারি ধরা পড়াও কমের না। গেছে কাইলো নয়া বেমারি মিলছে আরো তিনজন কম 100। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতা 21,845 জন। বিভাগো চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানুষর মাঝে সিলেট জেলাতউ আছইন 14,260 জন। বাদ বাকি পজিটিভ অওয়া মানুষ মৌলভীবাজার, সুনামগঞ্জ আর হবিগঞ্জ জেলার। গেছে কাইল ই বেমার থাকি ভালা অইছইন আরো 76 জন। ভালা অওয়া এনতানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 20,616 জন। সিলেট বিভাগো মারা যাওয়া 385 জনর মাঝে চাইর জেলার আলগা হিসাবে সিলেট জেলাত আছইন 309, সুনামগঞ্জো 29, হবিগঞ্জো 18 আর মৌলভীবাজারো 29 জন। শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগো নানান হাসপাতালো ভর্তি আছলা 203 জন করোনা বেমারি।